축하합니다. 생일 축하합니다. 사랑하는 재윤이 생일 축하합니다. 우와. 후, 하나, 둘, 셋. 우와. 축하해요. 생일 축하해요. 우리 찬우가 살고 있는데 무사하는 걸 가고 있어. 너무 좋아요. 여기가 해도 여기 어디까지 내려가. 이따 내려갈 거야. 거기는 혼자서 못 내려가. 뿅. 완전 살 때는 혼자 있네. 진짜 있어. 나비 어디 있어? 잘 샀다 다시. 안녕. 또 갈아줘. 잘 샀어. 잘 샀어. 내려간 거야. 내려갔어? 안녕. 나는 이제 끝났다. 노래 끝났다. 초록색. 살기네. 달 떴어? 반달. 반달에서 이제 보름달 돼가고 있어. 구름달 됐어. 보름달 됐어? 구름달 어디 갔지? 보름달 어디 갔지? 꿀이다. 응? 그거 뭔데? 꿀이. 꿀벌이야? 어디 봐봐. 꿀이 꿀벌이네. 꿀벌이 붙여주세요. 꿀이 묻었다. 고래가 슈웅하고 지나가네. 아빠가 깜짝 놀래겠지? 먹을까? 아빠 출근했어. 저거 이제 그리고 나네. 안내. 엄마가 진짜 출발한 거야. 안정 밑에 배.
어디 나자. 제제 뭐예요? 뭐예요?